สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายครับพี่น้องครับ ตอนนี้เรามาที่วัดโนนกลางครับพี่น้องครับ กับบรรยากาศสดๆ นะครับพี่น้องครับ เราจะมาขอโชคขอลาภอีกหนึ่งวันครับพี่น้องครับ ประจำวันที่ 7 เมษายนนะครับ เมษายน 2568 ครับพี่น้องครับ ตำลาวข้ามโขงกับพ่อเดือนนะครับพี่น้องครับ วันนี้พ่อเดือนจะมาขอจุดธูปเสี่ยงทายขอสามตัวตรงๆ กับท้าวเวสสุวรรณนะครับพี่น้องครับ องค์ใหญ่แฮงครับพี่น้องครับ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ ที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่าย ครับ ตลอดทั้งเอฟซีพี่น้องเฮาเนาะ ที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ครับ มื้อนี้ก็ได้เดินทางมาที่วัดบ้านโนนกลาง ตำบลเมืองจันทน์ อำเภอเมืองจันทน์ จังหวัดศรีสะเกษ เพื่อสิมาขอโชคลาภหรือว่าตำลาวข้ามโขงเนาะ ในวันจันทร์ที่ 7 เมษายน 2568 ปู่เวสสุวรรณ กับท้าวปู่เวสสุวรรณเนาะ ปู่ที่อยู่ตรงนี้เนาะ ปู่เป็นใหญ่เป็นโต ก็พอได้มาขอบารมี ขอโชคขอลาภเนาะ แล้วเฮาก็ไปขอบารมีปู่ท้าวเวสสุวรรณนำกันเนาะ ครับพี่น้องครับ ไป ครับ ก็ขอเรื่องขอโชคขอลาภขอพร โอ้โห เราเอาผมมาไว้จุดเนาะ บ่ นี่ก็ได้ บ่ฮ้อน บ่ฮ้อนจังได๋ เอาไปฟังผู้เดียว เออ ไปฟังได้ก็ได้ วางดอกไม้ได้บ่เนี่ย ได้ เอาดอกไม้ เอ้ย เออ ถวายน้ำมันก่อน สาธุ สาธุ สาธุเด้อ ท้าวเวสสุวรรณ ผู้ยิ่งใหญ่ อยู่ ณ สถานที่แห่งนี้ ก็ว่าขอถวายน้ำแดงเนาะ เพื่อสิได้ถวายน้ำแดงพร้อมทั้งดอกไม้ธูปเทียน เพื่อสิมาขอโชคขอลาภ ขอบารมี ผูกผ้าก่อน สาธุ สาธุ สาธุเด้อ ท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่ มื้อนี้ลูกหลานผู้ข้าเองก็ขอลาภขอพร เพื่อสินำไปเสี่ยงโชคลาวพัฒนาในงวดวันที่ 7 เมษายน 2568 นี้ ขอจงดลบันดาลประทานพรโชคลาภให้แก่ผู้ข้าได้ฮู้แจ้งเป็นจริงเด้อ ปู่เอ้ย ขอบารมี มาให้อยู่สามตัวตรงๆ เด้อ อย่าให้ดิ้นไปไสเลยพ่อเดือน แก้วเทพ สาธุ สาธุ ขอให้เข้าสามตัวตรงๆ เด้อ ท้าวเวสสุวรรณโนเอ้ย ผู้ยิ่งใหญ่ ผู้ที่มีฤทธิ์มีเดช ผู้ฮู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์ ให้ลูกหลานได้มาฮอดมาถึงมาเพิ่งบารมีคือเก่า เพื่อสิขอโชคขอลาภ สาธุเด้อ สาธุเด้อ ขอให้ปังๆ เฮงๆ เด้อ สามตัวตรงๆ ครับพี่น้องครับ เป็นบรรยากาศสดๆ นะครับพี่น้องครับ ขอโชคขอลาภกับปู่เวสสุวรรณ สาธุ สาธุ ท้าวเวสสุวรรณ เด้อ นะครับ ขอจงดลบันดาลประทานพรโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง กับพ่อเดือนคือเก่าครับพี่น้องครับ นั่นมันให้สองตัว โอ้ ในสองตัวบ่ นั่นเพิ่นให้สอง บ่ใส่ฮ่มบ่ บ่ฮ้อน เอาแล้วสวยอยู่ดอก สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา ยมราชาโน ท้าวเวสสุวรรณโน มรณังสุขัง อะหังสุขโต นะโมพุทธายะ ท้าวเวสสุวรรณโน จาตุมหาราชิกา ยักขพันตา พัทธุริโต เวสสะปุสะ พุทธัง อะระหัง พุทโธ ท้าวเวสสุวรรณโน นะโมพุทธายะ ทุติยัมปิ อิติปิโส ภะคะวา ยมราชาโน ท้าวเวสสุวรรณโน มรณังสุขัง อะหังสุขโต นะโมพุทธายะ ท้าวเวสสุวรรณโน จาตุมหาราชิกา ยักขพันตา พัทธุริโต เวสสะปุสะ พุทธัง อะระหัง พุทโธ ท้าวเวสสุวรรณโน นะโมพุทธายะ ตติยัมปิ อิติปิโส ภะคะวา ยมราชาโน ท้าวเวสสุวรรณโน มรณังสุขัง อะหังสุขโต นะโมพุทธายะ ท้าวเวสสุวรรณโน จตุมหาราชิกา ยักขพันตา พัทธุริโต เวสสะปุสะ พุทธัง อะระหัง พุทโธ ท้าวเวสสุวรรณโน นะโมพุทธายะ สาธุ สาธุ สาธุเด้อ ผู้ข้า ท้าวเวสสุวรรณโน ผู้ที่เป็นใหญ่อยู่ตรงนี้เนาะ ที่สถิตอยู่ ณ สถานที่ตรงนี้ ผู้ข้าเอง มื้อนี้ก็ได้มาขอเพิ่งบารมี มาขอโชคขอลาภ ขอลาวพัฒนาเด้อ ในงวด ในวันจันทร์ที่ 7 เมษายน 2568 นี่ก็ขอบารมีท้าวเวสสุวรรณโน จงเปิดโชค เปิดลาภ เปิดดวง เปิดโชคลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้พี่น้องเอฟซีทุกท่านทุกคนก็ขอมาขอพรนำกันเด้อ สำหรับเอฟซีพี่น้องเฮาที่อยู่ต่างอำเภอต่างจังหวัดก็ดี มื้อนี้ผู้ข้าเองหรือว่าผมเองก็ได้มาขอพรกับท้าวเวสสุวรรณโน เพื่อมาขอโชคลาภ ก็ให้เอฟซีพี่น้องที่อยู่ต่างอำเภอต่างจังหวัดก็ส่งใจเนาะ ขอพรนำกันในมื้อนี้ เพื่อจะเป็นแนวทางโชคลาภให้กับพี่น้อง ให้กับผู้ข้าเอง หรือว่าลูกเต้าเหล่าหลานเอฟซีทุกท่านทุกคนเนาะ ขอเพิ่งบารมีท้าวเวสสุวรรณโนผู้ยิ่งใหญ่อยู่ตรงนี้ ก็ขอจงดลบันดาลเปิดโชค เปิดลาภ เปิดดวง ให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้ฮู้ขอให้เห็นเด้อ ท้าวเวสสุวรรณโน ขอบารมี หรือว่าสิ่งศักดิ์สิทธิ์ ภูมิวัดภูมิวาก็ดี จงดลบันดาลเปิดโชคเปิดลาภ ให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้ฮู้ขอให้เห็นในธูปมงคลเล่มนี้เด้อ ใส่ตัวใดก็ขอให้สามตัวตรงๆ สามตัวสองตัว สาธุ สาธุ สาธุเด้อ ท้าวเวสสุวรรณโนผู้ยิ่งใหญ่ พี่น้องเอฟซีเฮาก็ได้ขอพร ขอโชค ขอลาภนำกันมื้อนี้ สาธุ สาธุ สาธุเด้อ ท้าวเวสสุวรรณโน ผู้ข้าบูชาดอกไม้เนาะ ธูปเทียน น้ำแดง เพื่อสิบูชาสิ่งศักดิ์สิทธิ์ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 สาธุเด้อ ท้าวเวสสุวรรณโน ผู้เป็นใหญ่ในจตุโลกบาลทั้งสี่ ผู้เฝ้าขุมทรัพย์ ขุมทรัพย์ หรือว่าเจ้าของโชคลาภ มื้อนี้ผู้ข้ามาขอเพิ่งบารมี มาขอท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่ จงดลบันดาลโชคลาภ หรือว่าประทานพรโชคลาภให้แก่พี่น้องเอฟซี หรือว่าลูกเต้าเหล่าหลานผู้ข้าเองก็ดีเนาะ ขอเปิดโชคเปิดลาภเปิดดวง ให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้ฮู้ขอให้เห็นในธูปมงคลเล่มนี้เด้อ ท้าวเวสสุวรรณโนผู้ยิ่งใหญ่ อยู่ตรงนี้ ขออนุญาตเจ้าที่เจ้าทาง เจ้าป่าเจ้าเขา เจ้าวัดเจ้าวาก็ดี ที่จะ อันนี้เด้อ เปิดโชคเปิดลาภให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้เอฟซีพี่น้องได้อยู่ดีกิน สาธุ สาธุ ขอเพิ่งบารมีท้าวเวสสุวรรณโน ดลบันดาลโชคลาภให้แก่ผู้ข้านี่เด้อ นี่นั่นอยู่ตัว เออ อธิษฐานเอา ที่อยากได้หยังก็ขอพรนำเพิ่น การงานและการเงินก็ว่าไป โชคลาภก็ว่าไป จั่งใด๋สิได้สมความตั้งใจนั่นล่ะ ถวายน้ำแล้วก็จุดธูปดอกไม้ถวายทีหลังก็ได้ดอก เออ นั่น ผ้าแดงๆ นั่นไปผูก พู้น ผูกหม่องใดก็ได้ ก็ได้ครับผม เลือกผูก อ่ะ เออ ไปอธิษฐานเอาแล้วก็ผูก เออ เข้าไปนี่ละ เออ นั่นแหละ ย่างเข้าไปโลด บ่เป็นหยังดอก จุดหมดอะไรนะ มาเรื่อยๆ ครับ เออ อธิษฐานเอาบัดนี้ อยู่ที่ นี่เป็นยังไงเนาะ สุดยอดอีหลี ที่บ่ถืกตัวเฮา เอาอีกแล้ว เอ้ยเว้ย โอ้ย เดี๋ยวโอเค ครับพี่น้องครับ บังอยู่ล่ะ นี่ละละสองตัวนะ แปด ตัวแรกแปด ตัวที่สองน่าจะเป็นสี่ครับพี่น้องครับ แต่ลุ้นว่าสี่ตัวไหน สี่ไหนแค่นั้นเอง 43 เลยครับ เต็มลำ ก็เป็นไปได้เนาะ เป็น 843 เนาะ ดีก็เป็น 43 นี่ก็ถือว่า เออ กลุ่มเดียวกัน คนตัวเดียวกันนั่นล่ะ กลุ่มเดียวกัน ปล่อยนี่มาบังเด้อ บ่เดินว่าตัวใด ตัวที่สามเหรอ สามแล้วมั้งนี่ เป็นไปได้ คันเป็นสามให้กัน โอ้ คือว่าปาฏิหาริย์แล้วเนาะ หรือว่ามันจะมีโอกาสเนาะ คือสามอยู่ สามให้บ่ 84 ลุ้นไปด้วยกันครับ เอฟซีครับ ตั้งจิตอธิษฐาน ขอ ขอพรเนาะ ท้าวเวสสุวรรณ ท้าวเวสสุวรรณ ครับพี่น้องครับ ยิ่งใหญ่ในตรงนั้น เป็นการขอครั้งแรกของพ่อเดือนเด้อครับ ท้าวเวสสุวรรณวัดบ้าน วัดบ้านโนนกลาง โนนกลางเนาะ วัดโนนกลาง ตำบลเมืองจันทน์เนาะ อำเภอเมืองจันทน์ ไม่ค่อย ไม่ค่อย เอามา พี่น้องเอ้ย เป็นหยังน้อบัดนี้ 44 ห้าบ่ สี่นี่นะ ห้าเป็นห้าไหม 845 หรือว่าเป็นเลขกลุ่มเดียวกัน นี่ก็สี่นะ มันจะเป็นห้าเนาะ แม่นห้าอยู่ โอ้ สี่นั่น โอ้ ห้าอีหลีเว้ย อันนี้มันออกแล้วเมื่อคืนเนาะ ออกเมื่อคืนเนาะ แม่นห้าอีหลีนะ 845 845 แล้ว เอาละ ลุ้นตัวที่สามพี่น้องครับ ว่าจะเป็นตัวเลขอะไรครับ ห้า ตัวไหนเนี่ย เอาเนาะ เอา เอากับตัวใหญ่ก็ เอาไปมันมันล่ะตอนนี้ มันไป เออ มันไปมันมันล่ะ เอาตัวนี้ เออ ห้าเนาะ อาจจะเป็นห้า ห้าครับ อันนี้ห้า 845 แล้วครับพี่น้องครับ น่าจะเป็น 845 ชัดเจนครับพี่น้องครับ พ่อเดือนขอกับท้าวเวสสุวรรณ วัดโนนกลางครับพี่น้องครับ ตำบลเมืองแก่น อำเภอเมืองแก่น จังหวัดศรีสะเกษครับพี่น้องครับ แต่วันต้อนรับของวันที่ 7 เมษายน 2568 ให้รอพ่อเดือนสรุปอีกครั้งหนึ่งครับ ครับพี่น้องครับ เดี๋ยวให้พ่อเดือนสรุปอีกครั้งหนึ่ง หลังจากพ่อเดือนจุดธูปมงคล จุดธูปเสี่ยงทายขอปู่ท้าวเวสสุวรรณนะครับพี่น้องครับ ให้สามตัวตรงๆ ชัดเจนครับพี่น้อง เชิญพ่อเดือนครับ ครับเนาะ เมื่อมื้อนี้ก็ให้มาขอพรหรือว่าขอโชคลาภกับท้าวเวสสุวรรณ ผู้ยิ่งใหญ่อยู่ ณ สถานที่ตรงนี้เนาะ ก็ได้จุดธูปมงคลหรือว่าธูปขอโชคจากท้าวเวสสุวรรณ ก็ได้ตัวเลขคือ 845 845 ก็เลยจับคู่ให้ก็คือ 45 เนาะ ก็ 85 แล้วก็ 84 เนาะ 84 ตัวนี้กับตัวนี้ แล้วก็ 85 ก็ไปกลับเอาเองเนาะ นี่ก็ 45 54 ก็ให้เอฟซีพี่น้องไปกลับเอาเองเนาะ ครับ มักตัวใดก็ตามเด้อ มักก็ตาม บ่มักก็ผ่านไปเนาะ ก็บ่เป็นหยัง ก็ถือว่า เป็นแค่แนวทางเนาะ เป็นแค่แนวทางให้เอฟซี ลอง วิจารณญาณในการรับชมนะครับพี่น้องครับ ให้เสี่ยงโชค เป็นความเชื่อส่วนบุคคลเนาะ ครับ เป็นความเชื่อส่วนบุคคล เฮามักเฮาก็จัด เฮาบ่มักเฮาก็ผ่าน มักก็ตาม บ่มักก็ผ่านไปเนาะ โปรดใช้วิจารณญาณในการรับชมนะเดือนเนาะ เดี๋ยวท้าวเวสสุวรรณโนผู้ยิ่งใหญ่อยู่ตรงนี้เนาะ ดลบันดาลโชคลาภให้ บางทีบาง เป็นการขอครั้งแรกของพ่อเดือนนะครับพี่น้อง ครั้งแรกเนาะที่ได้มาวัดโนนกลางนี่ ก็ถือว่าครั้งแรกได้มาขอ ปู่ มาหลายรอบ ท้าวเวสสุวรรณ แต่ว่า มาหลายรอบแต่ก็บ่ได้ขอท้าวเวสสุวรรณเนาะ ครับ เพราะว่า ขอบารมีท้าวเวสสุวรรณ มื้อนี้ก็เลยมีโอกาส ขอกับปู่พญานาคสี่ตระกูล เข้าไปสองงวดติด ปู่พญานาคสี่ตระกูล เข้าไปสองงวด งวดที่สามถือว่าผ่านไป วันนี้ก็พ่อเดือนได้มีโอกาสได้เดินทางมาอีกครั้งหนึ่ง เพื่อมาขอกับท้าวเวสสุวรรณ ตามรอบค่ำโค้ง วันที่ 7 เมษายน 2568 นะครับพี่น้องครับ 845 เด้อพี่น้อง เอาให้พ่อเดือน 845 เนาะ ก็ 45 54 85 58 ก็กลับไปกลับมาเอา ครับ ให้พ่อเดือนให้พรเอฟซีหน่อยครับผม เนาะ ขอสวัสดี ที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่ายเนาะ ครับผม วันนี้ก็ตลอดทั้งเอฟซี ผู้ที่เข้าชม กดไลค์กดแชร์เนาะ ครับ ที่ติดตามอยู่ต่างอำเภอต่างจังหวัดก็ดี มื้อนี้ผมเองเนาะ หรือว่าเอฟซีทุกท่านทุกคน พี่น้องลูกเต้าหลาน ผมเองก็ได้มาฮอดมาถึงบารมี มาขอบารมีท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่อยู่ตรงนี้ มาขอพรขอโชคลาภแนวทางเนาะ ลาวพัฒนา ในวันจันทร์ที่ 7 เมษายน 2568 นี่ก็ขอบารมีท้าวเวสสุวรรณโนเนาะ ผู้ที่เป็นใหญ่ ผู้ที่มีบารมีสูงส่ง ผู้ที่มีอิทธิฤทธิ์ เพื่อสิมาขอพร ขอแนวทางโชคลาภ ขอบารมีท้าวเวสสุวรรณโน จงดลบันดาลโชคลาภ ประทานพรให้พี่น้อง ให้เอฟซีอยู่ต่างอำเภอต่างจังหวัด ก็ขอให้เข้าสามโตสองโตเด้อ ครับ โอ้ย ก็ขอปังๆ เฮงๆ ทุกคน สาธุ ที่นี่วิถีชาวบ้านแล้วก็วิถีเรียบง่ายก็ขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาหาแนวทางในการเสี่ยงโชคตำลาวข้ามโขงวันที่ 7 เมษายน 2568 ขอให้ออกสามตัวตรงๆ เด้อพ่อเดือน และที่ขาดบ่ได้ก็คือเอฟซีนะครับพี่น้องครับ ที่มากดไลค์กดแชร์กดติดตามนะครับพี่น้องครับ ขอให้เอฟซีจงมีแต่ความสุข สามตัวปังๆ ไปด้วยกัน สามตัวปังๆ วันจันทร์ที่ 7 เมษายน 2568 มีเฮงปังๆ รวยๆ ไปด้วยกัน สวัสดีครับ ครับ สวัสดีครับ สวัสดีครับ